바나나 먹고 데려야겠다. 뭐 이거구나. 지금 났다. 저기는 어디 가는 거지? 어디 가야 되지? 이거 괜찮지? 어쩔 수 없다. 경기 어디지? 경기 여기인데 보내는 곳이 없네? 그러니까 티켓 여기서 나오나? 아니 나오는 거 기사 선생님한테 말해야겠다. 티켓가 날라가. 여기 티켓 주세요. 제가 몇 반인지. 네, 알겠습니다. 자리에서 기다려 주십시오. 네. 매달 여기. 뭔 소리였지? 쾅 소리였네. 어쨌든 문 닫아야겠다. 삐빅. 문 닫는 버튼 나오는 거지. 삐빅. 이거다. 이건 뭐지? 너무 무서워. TV 켜요. 아이고, 이거 뭐지? 삐빅. 무슨 장어지? 뭐야? 갑자기 불이 들어왔어. 삐빅. 뭐야? 여기도 삐빅 들어왔어. 어쨌든 부담스러워. 닫아야지. 저기 뭐야? 너무 재밌어. 아이고. 핸드폰 배터리가 없네. 이거 뭐야 이거? 그래서 삐빅. 오케이, 핸드폰 충전 중. 또 승객님 이거 비행기가 10초 후에 출발하겠습니다. 그거 출발했네. 아싸. 간다. 안전 벨트를 여기에 죽여버려. 소리 들린다. 이거 볼까? 어머니 아니야겠지. 삐리삐리삐리. 어머니 아니야. 아이고. 난다. 난다. 지금 날고 있다. 역시 여기 저기. 이상합니다. 힘이 엄청나요. 노래 하나가 날라와가지고 지금 엔진 하나를 부셨습니다. 뭐라고? 빨리 내려야지. 지금. 아이고, 안전부터 안 보네. 됐다. 아이고, 왜 이렇게 안 나와? 왜 이렇게 뭐야? 뭐야, 이거. 우리 마스크를 끼고 싶어 하는데. 그래도 사람은 클릭하니 이거 좀 끼시네. 역시 안 되는데요? 그리고
혹시 모르니까 비행기 고장날 때 갑자기 문 안 열 수 있으면 문을 열어주시거든요. 나이스. 그리고 TV가 갑자기 터지시거든요. TV 꺼주시기 바랍니다. 삑! 순간이 뭐지? 근데 모두 터쳤어. 다행히 경찰이 금방 경찰해가지고 안전해지고 하지만 비행기가 그렇죠 터진답니다. 대표시죠. 아니면 이거 아니면 여기는 이거 아니면 이렇게 나왔어. 그래 30초 남았다. 20초. 20초 남았다. 집